날씨도 마음도 참 넉넉해지는 가을입니다. 이번 주말 날씨도 좋아서 전국 곳곳에서 열리는 가을 축제에 다녀오셔도 좋을 것 같은데요. 다만 한낮에는 늦더위가 이어지면서 다소 덥게 느껴지시기도 하겠습니다. 오늘 서울의 한낮 기온 29도까지 오르겠습니다. 현재 구름 영상 보시면 내륙 곳곳에 안개가 짙게 낀 곳이 많습니다. 오늘 전국적으로 자외선 지수도 높겠고요. 수도권과 충청 일부, 부산과 울산은 오전에 미세먼지 농도 일시적으로 나빠질 수도 있겠습니다. 오늘 전국이 대체로 맑은 날씨를 보이는 가운데 해안가 저지대에서는 침수 피해가 없도록 주의하셔야겠습니다. 한낮 기온은 서울이 29도, 광주와 대구 30도, 부산은 29도가 예상됩니다. 내일 밤 서해안에서 시작된 비는 월요일 전국으로 확대되겠습니다. 날씨였습니다.